హాయ్, నేను వినోద్. ఫ్రెండ్స్, మనం ఈ వీడియోలో అయితే స్మార్ట్ రిపేర్ అంటే ఏంటి, ఇది మనకి ఎలా ఉపయోగపడుతుంది అనేది ఈ వీడియోలో నేను మీకు చెప్పబోతున్నాను. సో ఈ వీడియో ఎండ్ వరకు చూడండి, ఎక్కడ స్కిప్ చేయకుండా వీడియో అయితే ఎండ్ వరకు చూడండి. చూసిన తర్వాత మీకు నచ్చితే సబ్స్క్రైబ్ చేసుకోండి మై ఛానల్. సో ఇక్కడ స్మార్ట్ రిపేర్లో మనకి స్మార్ట్ అంటే స్మార్ట్ అండ్ మీడియం ఏరియా రిపేర్ టెక్నిక్. సో ఇందులో మనకి ఏం జరుగుతుందంటే, సో మీలో చాలామంది కార్స్ అయితే ఉంటుంది. కార్స్ ఉన్న వాళ్ళకి మనకి ఆ కార్ అనేది ఎక్కడైనా దెబ్బలు తగిలి దానికి డెంట్లు అనేవి వస్తాయి, అంటే సొట్టలు పడతాయి. ఇంకా మనకి ఫ్రంట్ అయితే మనకి ఆ బంపర్ మీద అయితే ఎటు స్క్రాచెస్ ఉంటాయి చాలా వరకు. సో ఇవన్నీ మన కార్లో మామూలే, కార్ మనం బయట తీసుకెళ్ళినప్పుడు ఇవన్నీ మామూలుగా జరుగుతూ ఉంటాయి. సో ఇక్కడ ఏంటంటే మనం స్క్రాచెస్ని కానీ ఆ డెంట్స్ కానీ రిమూవ్ చేసుకోవడానికి మనం అయితే సపోజ్ ఏదైనా షోరూమ్కి తీసుకెళ్ళి వాళ్ళకి సర్వీసింగ్ చేయమని చెప్పి, సో ఇవన్నీ రిపేర్ అని చెప్తే వాళ్ళు ఏం చేస్తారు, మనకి ఖచ్చితంగా ఒకటి కానీ 2 రోజులు కానీ టైం అడిగి సో ఇవన్నీ రిపేర్ చేసి అయితే మనకి ఇస్తారు. సో ఇంకా లేదు అనుకుంటే కొంతమంది అయితే ఏం చేస్తారంటే ఆ బంపర్ అయితే బంపర్, లేకపోతే ఎక్కడైతే సొట్టపడిందో ఆ ఏరియా మొత్తాన్ని మార్చేసి కొత్తది వేసేయమంటారు. సో ఇక్కడైతే మనం ఇలా చేయకుండా దీని యొక్క కాస్ట్ అనేది తగ్గించుకోవచ్చు. సపోజ్ మీరు ఆ ఏరియా మొత్తాన్ని మార్పిచ్చేసారనుకోండి, సపోజ్ ఏదో బంపర్ ఉంది, ఆ బంపర్ మొత్తాన్ని మార్చేసి కొత్తది వేయమని చెప్తే మనకి దాని యొక్క కాస్ట్ అనేది ఎక్కువైపోతుంది, మనకి రిపేర్ చేయడానికి టైం కూడా ఎక్కువైపోతుంది. సో ఇక్కడ మనకి ఈ స్మార్ట్ టెక్నిక్లో ఏం జరుగుతుందంటే, మనకి అక్కడ బంపర్ మొత్తాన్ని మార్చేయకుండా ఎక్కడైతే మనకి డ్యామేజ్ అయితే జరిగిందో ఆ డ్యామేజ్ జరిగిన ఏరియాని మార్చేస్తారనమాట. అంటే దాన్ని మొత్తం క్లీన్ చేయటం కానీ, అక్కడ పెయింట్ ఏదైనా పోతే పెయింట్ డెంట్ ఏమన్నా ఉంటే ఆ డెంట్ తీసివేయటం కానీ, ఇలాంటివన్నీ మనకి స్మార్ట్ రిపేర్లో చేస్తారు. అది కూడా ఇన్స్టెంట్గా అయిపోతుంది, చాలా తొందరగా అనేది మనకైతే అయిపోతుంది అనమాట. సో ఇది మన స్మార్ట్ రిపేర్ అంటే. సో ఇక్కడ ఇంకా చెప్పాలి అంటే చాలా ఇప్పుడైతే కొత్తగా వస్తున్న కార్స్లో మనకి అలాయ్ వీల్స్ అనేవి వస్తున్నాయి. సో ఆ అలాయ్ వీల్స్లో మనకి ఎప్పుడైనా మడ్ రోడ్స్లో కానీ, ఎటైనా మట్టి ఉన్న రోడ్లో కానీ అలా వెళ్తూ ఉన్నప్పుడు మనకు ఆ అలాయ్ వీల్స్ అనేవి ఏదైనా రాళ్ళు అలాంటివి తగిలి దాని మీద మనకైతే పెయింట్ అయితే ఊడిపోతుంది. సో చూడడానికి కొంచెం నీట్గా అయితే కనిపించదు అనమాట. సో అలాంటి టైంలో మనకు చాలామందికి వచ్చే ఐడియా ఏంటంటే, ఇది బాగాలేదు, దీన్ని మార్చేద్దామని చెప్పి అనుకుంటూ ఉంటారు. సో అలా మాత్రం చేయకండి, ఎందుకంటే దానివల్ల మనకి మనీ అయితే చాలా లాస్ అయిపోతుంది. సో ఇలా చేయకుండా ఇంకా ఆల్టర్నేటివ్ సొల్యూషన్ ఏమన్నా ఉందా అంటే అది స్మార్ట్ రిపేర్ అనమాట. సో ఆ ఏరియా మొత్తాన్ని మనం క్లీన్ చేసి తర్వాత దాని మీద మనం పెయింట్ని అయితే రాయటం అలా చేయటం వల్ల, సో మన స్టార్టింగ్లో ఎలా అయితే మన అలాయ్ వీల్ ఉందో సేమ్ అలాగే మనకి ఇప్పుడు కూడా తయారు చేసుకోవచ్చు అనమాట. దీనివలన అయితే మనకి చాలా లాభాలు అయితే ఉన్నాయి. సో మెయిన్ లాభం వచ్చేసరికి ఏం లేదు, మనకి టైం కలిసి వస్తుంది, ఇంకా మనీ కూడా కలిసి వస్తాయి అనమాట. ఇది మన స్మార్ట్ రిపేర్. ఇంకొకటి మన ఇంటీరియర్స్లో అంటే కార్ సీట్స్ ఏమైనా పాడైపోయినాయి అనుకోండి, సీట్ కవర్స్ ఏమైనా పాడైపోయినా, సో అలాంటి వాటికి తిరిగి మళ్ళీ కొత్త సీట్ కవర్ కానీ లేకపోతే కొత్త సీట్ కానీ అలాంటివి బిగించుకోకుండా, సో ఆల్రెడీ డ్యామేజ్ జరిగిన దాన్ని ఆ డ్యామేజ్ని మనం అంతా బాగు చేస్తాం అన్నమాట. సో అవన్నీ మనకి స్మార్ట్ రిపేర్లో అనేది వస్తాయి. సో ఇంతే స్మార్ట్ రిపేర్ గురించి. చాలా తొందరగా అయితే మనకు అయిపోతుంది, లో కాస్ట్లో అయిపోతుంది, టైం కూడా సేవ్ అవుతుంది. సో స్మార్ట్ రిపేర్ చేయించుకోవడం అనేది చాలా మంచిది. సో ఇక్కడ ఇంకోటి గుర్తుపెట్టుకోవాలి, ఈ స్మార్ట్ రిపేర్ అనేది ఓన్లీ మనకి మైనర్ ఇంజురీస్కి మాత్రమే ఇది వర్క్ అవుతుంది. సపోజ్ ఏదైనా క్రాక్స్ వచ్చినా లేకపోతే ఏదైనా బాగా ఎక్కువ డ్యామేజ్ అయినా సరే మనకి స్మార్ట్ రిపేర్ అనేది మనం వాడకూడదనమాట. అది వాడినా మీకు అంత బాగా రిపేర్ అయితే అవ్వదు. సో ఇది స్మార్ట్ రిపేర్ గురించి. సో ఈ వీడియో నచ్చితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి తెలుగు ఆటోమొబైల్.